హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్, ఓల్డ్ గోండి సాంగ్ మీద ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్. ఖచ్చితంగా అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో వీడియో ఎక్సలెంట్ వచ్చింది, సూపర్ అంటే సూపర్గా వచ్చింది. లైక్ చేయడం మాత్రం మర్చిపోకండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు డెమో చూడండి. సో చూసారు కదా ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోవడం మాత్రం మర్చిపోకండి. అండ్ మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫొటోస్ కానీ లేదా ఏవైనా వీడియోస్ ఫుల్ సాంగ్తో చూడాలంటే అక్కడ నుంచి చూసుకోవచ్చు. సో తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాగ్రామ్ ఉంది, అక్కడ ఫాలో అవ్వండి. సో అన్ని లింక్స్ కింద ఉంటాయి, అక్కడ నుంచి ఫాలో అవ్వచ్చు. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. సో సింపుల్, ఫొటోస్ యాడ్ చేసుకోవడం, ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్, మీ ఫొటోస్ కావచ్చు, ఏవైనా ఫొటోస్ కావచ్చు. సో 1 by 1 ఫొటోస్ యాడ్ చేసుకోండి. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సేమ్ ప్రాసెస్ చివరి దాకా ఇలాగే 1 by 1 చివరి దాకా యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు సింపుల్ ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ని ఫాలో అవ్వండి. సో ఈజీగా ఉంటుంది. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్, స్కిప్ చేస్తే అర్థం కాదు. సో ఇప్పుడు సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో 1 2 3 4 మొత్తం 4 ఫొటోస్ ఉంటాయి. సో క్లియర్గా చెప్పేస్తా ఫ్రెండ్, వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. సో కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ఇప్పుడు 1 by 1 ఎలా యాడ్ చేయాలో చూపిస్తా. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఇలా వచ్చేస్తుంది. మళ్ళీ సెకండ్ ఫోటో సేమ్ ప్రాసెస్. మళ్ళీ థర్డ్ ఫోటో, దీన్ని కూడా సేమ్. సో ఇప్పుడు మళ్ళీ లాస్ట్లో ఉంటాయి 3 ఫొటోస్. సో లాస్ట్లో 3 ఫొటోస్, ఈ 3 ఫొటోస్ని పేస్ట్ చేసుకోండి. సో 18 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో, మళ్ళీ ఈ ఫోటో, మళ్ళీ ఇంకోటి లాస్ట్ ఫోటో, ఈ లాస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సో ఇప్పుడు ఏం చేస్తారంటే లాస్ట్ ఫోటోకి అండ్ ఫస్ట్ 2 ఫొటోస్కి సో ఇప్పుడు ఈ ఫోటోని టచ్ చేసి ఎఫెక్ట్లోకి వెళ్ళి ఇప్పుడు యాడ్ ఎఫెక్ట్లోకి వెళ్ళండి. ఇక్కడ బ్లింక్ అని సెర్చ్ చేయండి, బ్లింక్ అని వచ్చేస్తుంది. సో బ్లింక్ని ఇట్లా పెంచేసేయండి. సో ఇంత చాలు, ఇలా వచ్చేస్తుంది. సో మీకు నచ్చినంతగా పెంచుకోండి. బ్లింక్ని ఇంత పెట్టేస్తే ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో మళ్ళీ ఫోటో మీద టచ్ చేసి ఎఫెక్ట్లోకి వెళ్ళి బ్లింక్ని టచ్ చేసి దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చేసిన బ్యాక్ కాదు, ఫస్ట్ ఫోటో ఉంటుంది కదా, ఫస్ట్ ఫోటోకి బ్లింక్ పేస్ట్ చేసుకోండి. సో ఇలా వచ్చేస్తుంది. సో ఫస్ట్ ఫోటో పేస్ట్ చేసుకున్నాం కదా, సెకండ్ ఫోటోని వదిలేసి మళ్ళీ 3వ ఫోటోని పేస్ట్ చేసుకోండి. సో సింపుల్గా 3 ఫొటోస్ పేస్ట్ చేస్తే అయిపోయింది ఈ ఎఫెక్ట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. దీన్ని కూడా పైనుంచే కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 3 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్గా ఇలా వచ్చేస్తుంది. సో మళ్ళీ 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్ టైల్, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్ స్టైల్. సేమ్ ప్రాసెస్ చివరి దాకా ఒకటే ప్రాసెస్. ఇలా కంటిన్యూగా పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా వెళ్ళండి.
సో సింపుల్గా ఇలా కంటిన్యూ చేసుకోండి. సో చివరి దాకా సేమ్ ప్రాసెస్ ఉంటుంది, కన్ఫ్యూజన్ ఏముండదు. చివరి వరకు మొత్తానికి 1 by 1 చివరి వరకు, అంటే ఇక్కడ 16 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు థర్డ్ ఫోటో, మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, దీన్ని కూడా సేమ్ ఫాలో అవ్వండి. 4 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ ఒక ఫోటో వదిలేసేయండి, 2 ఫొటోస్ వదిలేసేయండి, 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సేమ్ ప్రాసెస్ ఇది కూడా చివరి వరకు కంటిన్యూగా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా చివరి వరకు యాడ్ చేసుకోండి. మొత్తానికి చివరి వరకు కంప్లీట్ చేసుకోండి. సో ఎక్కడ వరకు చేస్తారంటే 17 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు మిగిలిపోయిన ఒక్క ఫోటో మాత్రమే ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో 4 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. పైనుంచి ఇక్కడ పేస్ట్ టైల్ పక్కన ఆరో మార్క్ ఉంది కదా, దీన్ని టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్గా ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు కంటిన్యూగా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా పేస్ట్ చేసుకోండి. సో ఇలా కంటిన్యూగా ఒకటే ప్రాసెస్ ఉంటుంది, చివరి వరకు యాడ్ చేసుకోండి. సో 1 by 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూ ఫోటో మీద టచ్ చేసి పేస్ట్ చేసుకోవడం అంతే. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు సేమ్ ప్రాసెస్. ఇలా కంటిన్యూగా ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. 17 సెకండ్ 50 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు ఈ ఎఫెక్ట్ కంప్లీట్ అయిపోతుంది. సో ఎఫెక్ట్తో సహా వీడియో కూడా ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ ఖచ్చితంగా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.